కరోనా తర్వాత ఏమైందంటే చాలా మందికి ఈ కాఫ్ అనేది వస్తూనే ఉంది. పొడి దగ్గులాగా దగ్గుతూనే ఉన్నారు. అది తగ్గట్లేదు. చిన్న పిల్లల్లో కూడా ఇది కనిపిస్తుంది మనకి. దీన్ని ఎప్పుడు మనం సీరియస్ గా తీసుకోవాలంటారు? అంటే మెడిసిన్స్ వాడటం. దగ్గు అన్నది ఒక వారం మించితే దాన్ని క్షుణ్ణంగా పరీక్షించాల్సి వస్తుంది. ఎందుకు దగ్గుని ఇంత సీరియస్ గా తీసుకోవాలంటే మన ఊపిరితిత్తులో ఉన్నటువంటి కణాలు చాలా సున్నితంగా ఉంటాయి. గాలి బుడగే మీరు దాని కొన్ని లిమిట్స్ ఉంటాయి. ఆ లిమిట్స్ దాటి పరిమితిని దాటి ఊస్తే ఏమవుతుంది? గాలి బుడగ పగిలిపోతుంది. మరి ఊపిరితిత్తులో ఉండేటువంటి కణాలని ఆల్వియోలై అంటారు. అంటే గాలి నిండిన ఒక గదిని ఆల్వియోలై అంటారు అన్నమాట. ఈ ఆల్వియోలై కూడా కొన్ని లిమిట్స్ ఉంటాయి. విపరీతమైన దగ్గు వలన ఈ ఆల్వియోలై పగిలిపోవడానికి అవకాశం ఉంటుంది. పగిలిపోయి ఊపిరితిత్తులో చాలా రకాలైనటువంటి కష్టాలు, నష్టాలు కలగడానికి అవకాశం ఉంటుంది.